角力现在扩张到太平洋岛国。President Biden held for the first time Pacific U.S. summit, but he has committed holding second summit in September this year.美国太平洋岛国特使尹汝尚在美国智库传统基金会活动中表示，美国总统拜登将按去年惯例出席今年九月在纽约举办的第二次太平洋岛国领袖峰会。负责斡旋的尹汝尚强调，此举就是冲着中国而来。Between Solomons and China, which gives China security access for their police, and so I thinkThat is what troubles us most. 一星期前，太平洋岛国所罗门投诚中国，签订中所全面战略伙伴关系。美国则加紧拉拢帛琉、密克罗尼西亚和马绍尔群岛，透过自由加盟协约，要在今年九月底前提供经济援助，同时让美国享有自由进入这些战略地区的特权。未来也会进一步与这三国签订新战略协议。I would say, in terms of culturally.And historically, they have very, very pro-U.S. leanings.尹汝尚看来对太平洋岛国很有信心，但美国忙着顾外交，国内里子却顾不着。根据美国蒙茅斯大学本周公布的最新民调，对于拜登拯救失业率的表现，认同与不认同各占一半。但最严重的通膨问题，只有34%的人认同拜登，对竞选恐怕最不利。不过拜登仍老神在在，20号还去了宾州造船厂造势。Bidenomics is just another way of saying restore the American dream.自夸拜登经济学能击溃通膨，但民调会说话，美国人民买不买账，明年总统大选就会揭晓。金星文林梅杰、王卓颖报道。